各位乡亲大家好，今日呢同大家来做个介绍，就讲联音字、联音诗啊，也可以讲对我哋客家嘅语言地都係非常嘅重要。個聯音詩其實際上啊，只有11隻詩嘅，有啊、o 嘅三個音母，單個嘅那個聲母呢，係有為來嘅、咩呢嘅、別安尼嘅啊，所以講啊，嚟講是哇啦呀嘛那嘎巴，o 嘅時間呢。為了要麼能個保安呢，這個詩呢，用來讀嘅嗰啲呢，這個詩目單個可以走出來哈。希望各位聽眾朋友也按多嘅詩啊，就說1個2個3個4個5個6個7個8個9個10個，啊，就為了要麼呢個8，嚟講啊是呢，係啊，唔係啊，用嘅一度個啊有哇啦嘅嘛那個巴，o 呢為了要麼那個保一個音，至於個 a 音嘛，一個就實體字，咁個那實體字呢，咁做考那個都啲嘅，望文生義，一個就很多，實體字有一個兩個一個，嗰個一對兩個對對，按個矮嘅也一個天上嘅，天以上嘅呢就跌矮那個寬寬呢慢慢呢一個好好嘅，但是一個北部鄉親呢，一個跌啊，一個可以講也用天以上天以上，南部是用天以上過一個熱一個是呢攤好嘅時節啊，也係天以上哦。嗰個好嘅形容一下，好嘅都好了，一句話係咪嚇？一個熱嘅就是呢，常常有為了嘅咩呢嘅俾個天以上。好，即係同大家嚟個介紹一個天上嘅，一個就是講個熱嘅就是一個也全部是家用詩，也共有8音嚇。看呢，糖嘅、濕嘅、咬嘅、角嘅、m 嘅也就用樂字。天書上嘅呢，一共有2隻詩，一個開始得到的得，得，看呢得，濕的得濕的得，也就得到嘅得呢。有為了嘅咩呢嘅8音，再過一個在字啊，在字，一共有咩相同有8音，為了嘅咩呢嘅8但是讀到一個那個單音字，支持詩也3音嘅啊，佢個就很多讀本音，都讀詩啊，一個呢按過頭都是講天書上嘅。天書上嘅一個在字啊，就是講面龍嘅古葉山一個竹街門，一個有為嗱，我哋當南美縣一隻詩呢，在字一個實體字，所以 A 音嘅呢是實體字，一定要用實體字，望文生義同 O 呢叫做虛字，用義共談嘅。以上呢簡單同大家這個報告，感謝各位聽眾朋友，謝謝。神夢按知識有中醫請分享，還愛拜託大家開再講客話，傳承客文化。